詩編一編の3節、旧約聖書の804ページ、詩編一編の3節です。聖書真ん中を開いたら詩編が出てきます。何、後ろで地方は今賛美してません。一人で賛美が終わったのに一人で賛美してます。開きましたか？じゃあそれではゆっくりと読んでまいります。どうぞ。その人は流れのほとりに植えられた木、時が巡り来れば実を結び、葉もしおれることがない。その人のするすべては、ことはすべて繁栄をもたらす。アーメン。じゃあリー牧師が、ハレルヤと拍手を持ってリー牧師を熱く迎えます。ハレルヤ、おそうせよ。ハレルヤ. 아멘. 반갑습니다. 오会いできて嬉しいです。 어제 비행기를 탈 때는 마음이 설렜습니다. 昨日飛行機に乗った時には、胸騒ぎがありました。 비행기가 도착하고 나서 조금 혼돈이 왔습니다. 飛行機が到着してから成田に少し困難が起きました。 말이 안 통하고 まず言葉が通じないということ。 어떻게 전달해야 되는데 잘 전달도 안 되고 意思疎通をしようとしてもできなかったんです。 머리가 아파지기 시작했습니다. 頭が痛くなり始めたんです。 속이 울렁거리기 시작했습니다. 胸の中がムカついてきました。 약간 두려움도 왔습니다. 少し恐れも襲ってきたんです。 그래도 하나님 은혜 가운데 それでも神の恵みの中で 그 입국 심사를 잘 통과를 하고 入国審査を無事終えまして、 우리 사모님과 목사님을 만나니까 牧師とサモニに出会ったら 얼굴이 환해졌습니다. 私たちの顔が明るくなりました。 그리고 이제 실감 났습니다. それから実感が湧いてきたんです。 문화는 다르고 모든 환경은 다르지만 文化は違っていて全ての環境も違っていますけれども、 분명한 하나님이 이 땅에 보낸 목적과 뜻이 있다는 걸 깨달았습니다. 確かに主がこの地に私たちを送らした目的と意味があると思われました。 제일 먼저 저를 알아보는 놈이 있었습니다. 一番最初に私のことを迎えてくれる者がいたんです。 이 영적으로 사단이 공격하기 시작을 했습니다. すなわち霊的な存在であるサタンが攻撃を挑んできたんです。 그래서 저는 긴장을 하게 됐습니다. そして、ですから私は緊張し始めたんです。 그래서 기도하기 시작을 했습니다. ですから祈り始めたんです。 영적 전쟁을 치르고 나서 霊的な戦いが終わったとこ、 다시 마음이 편해지고 再び平和が訪れて 자유를 받았습니다. 自由を得たんです。 그리고 다시 기뻐지기 시작했습니다. それから再び喜びが湧いてきたんです。 그리고 다시 눈이 떠지기 시작했습니다. 再び目が覚めてきました。 이곳에 보낸 하나님 뜻이 있구나. なるほど、ここに私を誓わされた神の御心があるんだということを、 50년 넘게 한국이라는 곳을 떠나지 않고 살았습니다. 50年以上韓国という国を離れたことがないです。 세계가 이렇게 넓은데도 불구하고 世界がこのように広いのにもかかわらず、 그 한국 땅에 머물면서 그곳이 단지를 알고 살았습니다. 韓国という国にとどまっていながらそれが全てだと思っていたんです。 그런데 하나님의 계획 가운데 しかし神の計画の中で 인도해 주시고 導かれ、 일본 땅과 이 또 교회로 하나님께서 인도해 주시고 日本にそしてこの教会に導いてくださり、 이 단위에 세워 주심이 またこの祭壇の上に立たせていただき、 너무 감격스럽고 あんまりにも感激であります。 감사하고 また感謝しております。 행복했습니다. そして幸せです。
아멘. 저는 불신자의 가정에서 살았습니다. 私は不信の家庭に生まれましたが、 저기 강원도 산골짜기에서 韓国の강원도というところの田舎町で 전혀 예수를 접할 수 없는 그런 산골짜기에서 아주 가난한 집에 아주 거기서 태어났습니다. 전혀 예수님に接することすらできないような田舎で、そしてまた超貧乏な家庭で生まれました。 눈이 떠지고 생각이 딱 드는 순간에 目が覚め、自分の思考能力が発達し始めたとき、 내가 의지할 곳이 하나도 없다는 걸 깨달았습니다. 自分に頼れるところが何もないということが悟りました。 저희 어머니는 병원에 입원해 있고 私の母は病院に入院していまして、 저희 아버지는 술로다 날마다 자기 신세를 한탄하며 父親は酒飲みで毎日酒飲みながら明け暮れしていました。それで自分の人生を嘆いていました。 그런 삶을 살았습니다. そういう暮らしでした。 아, 내 부모도 의지할 것이 없구나. なるほど、自分の親すらも頼れるところはないと思ったんです。 나의 미래가 캄캄하게 보였습니다. 自分の未来が真っ暗だったんです。 그게 7살 때. それが7歳の時でした。 그래서 早いですね。 나의 미래를 위해서 ですから自分の未来のために 이제 생각하게 됐습니다. 考え始めたんです。 책을 읽기 시작을 했습니다. そしてその結果本を読み始めた。 나는 어떻게 自分はどうして 이 가난을 탈피할 수 있을까? この貧乏から脱皮できようか。 나의 미래의 소망으로 어떻게 달려갈 수 있을까? 自分の未来の望みはどう思って走っていけばいいのか。 그 시간부터 이제 나의 미래를 놓고 고민하기 시작을 했습니다. その時から自分の未来のために悩み始めたんです。 그래서 어린 나이에 친구들과 놀지 않았습니다. ですからまた幼い時でしたが家族とは遊ばなかったんです。 어떻게 하면 성공을 할 수 있을까? どうすれば成功できるもんか。 어떻게 하면 잘 살 수 있을까? どうすれば豊かな生活が暮らしができるか。 그렇게 초등학교를 졸업을 하고 そうしながら小学校を卒業しまして、 거기서 더 이상 머무를 수가 없어서 その田舎の町にとどまっていられなくて、 배낭 하나 메고 灰の一つ、チャック一つ背負って 도시로 떠났습니다. 都市に向かって田舎を出てきました。 그래서 그곳에서 낮에 일을 하면서 で、都会で昼間は働きながら 저녁에 공부를 했습니다. 夜は勉強したんです。 이 가난이 너무너무 지긋지긋해서 この貧乏があんまりにも貧乏に懲りてまして、 어떻게 하면 저주를 끊을까? どうすればこの呪いの鎖を断つことができるだろうか。 밤낮으로 그 생각으로 가득 채웠습니다. 昼夜そういう思いでいっぱいでした。 내가 사는 이유가 自分が生きる理由が 오직 목적이 성공입니다. ただ一つ、その目的が成功にあったんです。 그래서 돈을 쫓아갔습니다. ですからお金を当てにして走りました。 그래서 공부보다도 일을 해서 돈을 벌어야 됐다고 생각을 했습니다. で当時は勉強よりも働いて金稼ぎをしなければと思ったんです。 그러나 그 세상이 그렇게 만만치가 않더라고요. しかし世の中はそう、甘いもんじゃなかったんです。 쉽지 않았습니다. 甘くなかったんですね。 그래서 현실 도피를 하려고 ですから現実から離れようと思って 결혼을 했습니다. 結婚しました。 결혼을 했는데 그 집이 집사님 가정이었습니다. 結婚したその、嫁ぎ先が教会の執事の家庭だったんです。 그래서 그 시어머니 손에 이끌려서 교회를 가게 됐습니다. ですからその舅の手に引かれて教会に行き始めたんです。 그것이 장춘당 성결교회. その教会が장춘당清潔教会というところでした。 그래서 천문을 열고 들어갔습니다. 初めて教会の扉を開けて入りました。 근데 복음가스의 찬양이 흘러왔습니다. 福音聖歌の賛美が聞こえてきたんです。
내일 일은 난 몰라요. 하루하루 살아요. 이 찬양이 흘러왔는데 明日は全然知らない日々生きるという賛美が聞こえてきたんです。 눈물이 폭포수와 같이 쏟아졌어요. 涙が川のように滝のように流れてきました。 왜 우는지도 몰랐습니다. なぜ泣いてるかも気づきませんでした。知りませんでした理由が。 그런데 마치 고와 같이 살다가 시카시. 아버지 집에 들어온 느낌입니다. しかしまるで孤児のように生きていた自分が父親の家に立ち返ったような気がしました。 그동안 살던 삶이 너무나 서러웠습니다. それまでの人生があんまりにも悲しかったんです。 너무나 외로웠습니다. あんまりにも寂しかったんです。 너무나 추웠습니다. あんまりにも寒かったんです。 근데 주님을 만나고 나니까 뭔지 모르지만 그냥 편안했습니다. 主にあって、わけもわからぬ平和に包まれました。 그렇다고 제가 하루아침에 변화되는 건 아닙니다. だからといって私自分が1日で2日で生まれ変わったわけではありません。 시어머니에게 순종하느라고 그냥 왔다 갔다 다녔습니다. 舅に従順するという意味で最初は行ったり来たりしてました。 그렇게 10년을 다녔습니다. そうやって10年を過ごしたんです。 그런데 어느 날 ところがある日、 저희 가정에 불행한 쓰나미가 들어왔습니다. うちの家庭に不幸の津波が襲ってきたんです。 남편의 사업이 부도가 났습니다. 主人の稚魚が倒産しまし 가정이 이제 경매로 다 파산됐습니다. た。家庭が全部その、家などが競売に落とされました。 남편은 술을 마시다가 운전을 하다가 교통사고로 죽었습니다. 主人は、飲酒運転して交通事故にあってそのまま死に去ったんです。 너무나 절망적이었습니다. あんまりにも絶望的でした。 앞이 캄캄했습니다. 目の前はもう真っ暗でした。 길이 보이지 않았습니다. 何も道が見えなかったんです。 이런 세상이라면 こういう世の中だったら 살고 싶지 않았습니다. これ以上生きたくないと思ったんです。 이제 끝내야지. もう終わりにしようじゃないかと思った。 그렇게 열심히 성공을 위해서 부를 위해서 これだけ一生懸命成功のために走ってきたのに 내 의지 내 힘으로 성공할 수 없는 세상이라면 이제 끝내자. 自分の意志や努力によって成功のできない世の中だったらもう終わりにしたいと思ったんです。 그리고 이제 자살 앞에 섰습니다. それから自殺という、自殺の前に立たされました。 아무 생각도 없었습니다. 何の考えもよぎりませんでした。 어떻게 죽을까? どうすれば死ねるか、 약을 먹어 죽을까? 薬を飲むか、 차에 치여서 죽을까? 車に飛び込んで走る車に飛び込んでひかれるか、 물에 빠져 죽을까? 水に溺れて死ぬか、身を投げるか、 죽을 방법을 생각했습니다. 死に方を考えました。 그렇게 멘붕 상태에서 そう精神状態が破壊状態にあった時 7시간에서 8시간이 흘렀습니다. 7、8時間ぐらいが経ったと思います。 그런데 그 순간에 자녀의 얼굴이 떠올랐습니다. ちょうどその時に子供たちの顔が浮かんできたんです。 제게는 딸이 둘이 있습니다. 私には娘が2人いました。 그 얼굴이 보이면서 その顔が浮かんできまして、 죽는 것도 내 마음대로 할 수 없구나. 死ぬことすらも自分ではできないということが分かった。 그래서 다시 하나님의 성전으로 들어갔습니다. ですから再び神の聖殿に入ってきました。 주님 앞에 부르짖기 시작을 했습니다. 主の前に叫び始めたんです。 주여 저를 살려주세요. 主よ私を助けてください。 저는 어떻게 삽니까? 私はどうして生きていけばいいですか？ 어떻게 합니까? どうすればいいですか？ 아무것도 할 수 없어요. 何もできません。 죽을 수도 살 수도 없어요. 死ぬことも生きることもできません。 그때 주님이 찾아오셨습니다. その時主の訪れがありました。 영이 열렸습니다. 霊の目が開かれまして、 성전이 보였습니다. 聖殿が見えてきた。 강대상이 보였습니다. また説教台も見えてきました。 저는 저 앞에 앉아 있는데 私はその前の方に座ってましたが、 육은 보이지 않았습니다. 肉の世界は見えなかったんです。
제가 앉아 있다는 느낌만 있었어요. また自分の体は自分がそこに座っているという感じだけでした。 근데 예수님께서 이 자리에 서셨습니다. しかしその時にイエス様がこの前に立たれまして、 그리고 저기 입구에 それから入り口の方、 만 죽어가는 사람들이 死にかけてる、みすぼらしい人々が 살려주세요. 助けてください、 살려주세요. 助けてください 그렇게 울부짖었습니다. と泣きわめいていました。 주님이 지팡이로 가리켰습니다. 主はそちらに杖を差し伸べたんです。 저 영혼을 구원하는 일에 쓰임받아라. 霊魂を救い出すところに用いられなさい。 충격이었습니다. 충격이었습니다. 衝撃でした。 주님, 저는 보이는 게 단 줄 알고 살았는데 主よ、私は見える世界が全てだと思って生きてきましたが、 보이지 않는 세상이 있다는 걸 깨달았습니다. 目に見えない世界があることに気がついていたんです。 나는 지금까지 바보스럽게 살았구나. 私は今まで愚かに生きてきたんだなと。 내가 똑똑하다고, 自分が利口だと思い、 내가 잘났다고, 自分が偉いと思い、 내가 뭔가 할 수 있다고 自分には何かできると思って、 그렇게 열심히 했는데도 そう 불구하고 一生懸命生きてきたにもかかわらず、 아무것도 할 수 없는 나. 何もできなかった自分、 이제 나의 인생 끝자락에 もう自分の人生の最後に 주님이 내 손을 잡아주셨습니다. 主が私の手を取ってくださいました。 할렐루야. ハレルヤ。 그때부터 その時から 제 삶은 완전히 변했습니다. 私の人生はまるっきり変えられました。 이제 땅의 소망에서 もう地上にあった望みから 하늘의 소망을 뒀습니다. 天に望みが変えられました。 지금까지 살아온 길에서 今まで生きてきた道から 터닝 포인트를 했습니다. ターニングポイントと 일로 가던 길을 こちらに向かってた道が 반대로 갔습니다. 反対側に変えられました。 한 날 한 날 日々日々を 이제 주님의 음성을 구했습니다. 主の御声を求めました。 주님이 길이요 진리요 생명이라 했어요. 主が道であり真理であり命だとおっしゃっていますから。 나를 따라오면 살리라. 私に従えば生きるとおっしゃいました。 주님의 말씀이 내려오기 시작했습니다. 主の御言葉が下ってきました。 너희는 먼저 그의 나라 그를 구하라. あなた方はまずその国とその義を求めなさい。 근데 그 큰 깊은 뜻을 비밀을 알지 못하니 しかしその深い奥義を知らなかったので、 주님 돈 좀 주세요. 主よお金をちょっとください。 쌀 좀 주세요. お米をください。 땅의 것을 구했습니다. 地上のものを求めました。 그런 어린 이 종을 하나님이 이제 하나하나씩 이렇게 깨우쳐주고 키워갔습니다. そういう幼かったこのしもべを主が一つ一つを諭してくださったんです。 이제 내 모든 삶의 목적과 뜻을 이제 깨달았습니다. もう自分の人生のすべての生きる目的と意味合いがはっきりと悟りました。 이전에 살던 나는 以前の自分は 나는 죽었습니다. もう死にました。 십자가에 죽었습니다. 十字架の上で死にました。 그러나 사단은 여전히 しかしサタンは相変わらず 두려움을 주고 恐れを抱かせ、 외로움을 주고 寂しさを抱かせ、 세상을 생각하게 하고 世に思いを走らせたんです。 세상을 바라보게 했습니다. 世に向かわしました。 그때마다 その時たびに 이제 선포했습니다. 私は宣言したんです。 예전에 난 죽었어. 以前の私は死んだんだ。 더 이상 안 속는다. もうこれ以上騙されないよ。 나는 오직 이제 주님 예수 私はもうひたすら主なる神イエス。 사는 이유가 됐습니다. イエスが私の生きる理由となったんです。 그러니까 더 이상 세상이 두려워지지 않았어요. ですからもうそれ以上この世が怖くなかったんです。 세상 더 이상 이제 소망이 없습니다. 世の中にはもうこれ以上望みがなかったんです。 그렇게 한 날 한 날을 이렇게 살으면서 そう一日一日を生きながら 10년이란 시간을 하나님 말씀에 순종의 훈련을 했습니다. 10年という時の流れの中に神の言葉に従う生活をしたんです。 하루아침에 순종이 된 건 아닙니다. もちろん一日にして従順ができたわけじゃない。
내 생각을 죽이고 自分の考えを撃ち殺し 내 감정을 죽이고 自分の感情を撃ち殺し 내 육을 죽이는 시간이 自分の 있었습니다. 肉を撃ち殺す時間でした。 싸웠습니다. 戦いました。 오직 내가 사는 길은 ただ自分が生きれる道は 내 속에 예수 그리스도 自分の中におられるイエス・キリスト、 주님 말씀에 순종해야 된다. 主の言葉に従うべきだと。 나는 여호와의 기쁨이 돼야 된다. 私は主の喜びとなるべきだと。 그래서 한 날 한 날을 싸웠습니다. ですから日々日々を戦いました。 내 삶은 한 날이었습니다. 私の人生はその一日でした。一日が全てでした。 내일도 바라볼 수가 없었습니다. 明日に立ち向かうことができなかったんです。 오늘이 시작이고 ただ今日が初め 오늘이 であり、 끝이라고 생각하고 살았습니다. 今日が最後であると思って生きたんです。 그렇게 오늘을 하루 또 살아내면 そうやって今日一日を生き延びると、 내일의 새날이 또 왔습니다. 明日は新しい一日がやってきました。 그렇게 하나님의 인도를 받으면서 왔습니다. そう神の導きによって生きてきました。 네, 하나님의 말씀이 다시 또 임했습니다. 神の御言葉が再び望まれました。 성전을 세워라. 聖殿を建てよ。 성령께서 인도하셨습니다. 聖霊様が導かれたんです。 어떤 건물 앞에 머무르게 했습니다. ある建物の前に立ち止まらされました。 그 건물에 세웠습니다. 건물 앞에 세웠습니다. 저를. ある建物の前に私を止められました。 거기 현수막이 있는데 임대 써 있었습니다. そこにフランカードが書かれていましたけども、賃貸と書いてありました。 그때 제가 알아들었습니다. 주님의 말씀을. その時私は御声を聞き取れました。 주님 이거 계약하라고요? 主よ、これ契約しろという意味ですか？ 이거 성전이라고요? これ聖殿なんですか？ 그랬더니 맨 우층이 3층이 と言ったら一番上の階の3階が 제일 쌌습니다. 一番安かったんです。 그래서 그것을 계약하기로 이제 결심을 했습니다. ですから3階を契約することにしたんです。 그리고 작정 기도를 40일 했습니다. それから定めの祈りを40日やりました。 네, 하나님은 가장 낮은 자를 통하여 헌금을 20만 원 주셨습니다. 神様は一番低い人を通して20万ウォンの現金をくださったんです。 하나님 계약금 맞습니까? 神よ、これ契約金ですか？ 아멘, 맞다는 거. アーメンです。その通りだ。 그래서 계약을 했습니다. それで契約したので、 그때 20만 원이 전 재산이었습니다. 当時20万ウォンが全財産でした。 그래서 うちと一緒ですね。 500에 30. 保証金500に月々30万ウォン。 그래서 기도를 했습니다. それ 하나님 で 채워주세요. 祈りました。神よ、これを満たしてください。 그런데 오늘 잔금을 치르는 이제 그 날이 왔습니다. 残金の支払いの日がやってきました。 그런데 저희 통장에 0원이었습니다. しかし私の通帳の残高は0円でした。 기도를 했어요. 祈りました。 하나님 뜻이라면 이루어 주시옵소서. 神の御心ならばなしてください。 1시간 전까지도 아무 연락이 없었어요. 움직임이 1 없었어요. 時間経つまで何も連絡がなかったんです。 근데 전 기대했습니다. しかし私は期待していました。 왜냐면 하나님 뜻이니까. なぜかというと神の御心であると知りま 하나님은 した。 살아계시니까. 神は生きておられますから。 그래서 주인한테 전화를 걸었습니다. ですからそのオーナーの方に電話をかけたんです。 3시에 만납시다. 3時に会いましょう。 그래서 기도를 또 다시 했더니 またそれから祈ったんです。 연락이 왔어요. 祈っていたら連絡が来たんですよ。 50만 원을 붙였습니다. 50万円振り込んだんです。 100만 원이 들어왔습니다. 100万円入りました。 그래서 총 350이 들어왔습니다. トータル350万ウォンが振り込まれたんです。 근데 필요한 것은 500입니다. しかし必要な金額は500万ウォンです。 그래서 주인한테 전화를 했습니다. ですからオーナーの方にまた電話したんです。 350만 원을 갖고 계약을 해 주십시오. 350万ウォンでまず契約に行きましょう。 노 안 된다는 거 안 된다. いや、それはできないと言われたんです。 전혀 안 된다. 全然ダメだと言われたんです。 그런데 저는 하나님을 신뢰했습니다. しかし私は主を信頼したんです。 만납시다. しかし会いましょう、まず。
그래서 부동산에서 갔습니다. で不動産屋に行きました。 그래서 주인하고 부동산 그 사장님하고 같이 앉았습니다. オーナー、建物のオーナーと不動産屋の社長と3人で会いました。 사정을 했습니다. 私はねだりました。 전혀 노 안 된답니다. しかしダメだと言われたんです。 그렇게 했는데 저는 하나님을 믿고 신뢰했기 때문에 포기하지 않았습니다. しかしけれども私は主を信頼しましたから諦めませんでした。 하나님은 신실하십니다. 神は真実な方なんです。 하나님은 변개치 않습니다. 神様は変わられません。 시작하신 하나님 끝도 하실 것입니다. ことを始められた神は終わりもなさいます。 근데 기적이 일어났어요. 奇跡が起きたんです。 하나님은 여호와 일에 준비한 사람을 이미 준비해 놨습니다. 神は備えられた人がもうすでにいました。 전혀 알지 못하던 사람입니다. 全然見知らぬ人でした。 예수도 안 믿는 사람입니다. それもしかもイエスも信じない人でした。 근데 그분이 일어났습니다. その方は立ち上がったんです。 내가 200을 더 불려주겠다. 私は200万まだ貸してあげます。 하나님은 그렇게 응답하셨습니다. 神はそう答えられたんです。 아멘. ハレルヤ。 할렐루야. 제가 하나님에 대한 신실한 믿음이 없었다면 もし私が神に対する真実な信仰がなかったとすれば、 주인이 안 된다 할 때 オーナーがダメだと言われたときに、 저는 나가지 않았을 것입니다. 私はもう会いに行かなかったはずです。 그런데 살아계신 하나님에 대한 신뢰가 있기 때문에 しかし生ける神に対する信頼があったから、 저는 믿음을 갖고 私は信仰を持って 갔습니다. 出て行きました。 만약에 믿음이 없었다면 もしかして信仰がなかったとすれば、 하나님의 역사는 일어나지 않았을 것입니다. 神の働きはなかったでしょう。 하나님은 일하시지 않았을 것입니다. 神様は働かれなかったはずです。 믿음을 통하여 일하시는 하나님. 信仰によって働く神様なんです。 그렇게 해서 성전이 세워졌습니다. そうやって聖殿は建てられたんです。 그래서 대구에 선교센터 1호가 세워졌습니다. それからテグというところに選挙センター1号館が建てられました。 그래서 맨 바닥에 장판 하나 깔고 その床に、カペットを1枚引いて、 성경책 하나 들고 聖書1冊持って、 브루스타 하나 놓고 브루스타 조그만 난로 あ、小さなその田んぼ一つ置いて、 냄비 하나 놓고 お鍋一つ持って、 그렇게 6개월을 지냈습니다. そうして6ヶ月を過ごしたんです。 근데 하나님 어느 날 저를 외부로 집회를 보냈습니다. 主がある日私を外部に集会導きに行かしたんです。 근데 거기서 또 기적이 일어났습니다. そこでまた奇跡が起こったんです。 성령의 역사가 폭발적으로 일어났습니다. 聖霊の働きが爆発的に起きたんです。 암병 환자가 고쳐지겠습니다. がんの患者が癒されました。 근데 하나님께서 그 한 주간의 예물을 560만 원을 줬습니다. その種の1週間の間に神様が献金を560万を満たしてくださった。 기분이 좋았어요. 気分が最高でした。 그걸 갖고 행복했습니다. そして幸せだったんです。 눈물이 났습니다. 涙も出ました。 그래서 이제 성전을 인테리어를 하려고 준비를 했습니다. それで聖殿の内部インテリアを始めたんです。 근데 주님의 음성이 또 왔어요. また主の声がありました。 이거를 몽땅 성교를 주라는 거예요. 몽땅 성교하라. あ、この金を全部選挙に回せと言われた。 화가 났어요. 頭にきました。 3년 가뭄에 단비인데 3年の寒天に、自由が降ったような感じですが、 주라고요. これをまた人に渡せということ。 울면서 涙ながら 계좌 이체를 했어요. 涙ながら振り込みました。 그래서 겨우 차비만 갖고 たったの帰りの交通費だけ持って 대구로 내려가는 차를 탔습니다. テグに向かう車に乗りました。 근데 음성이 또 왔어요. また主の御声がありました。 네가 도착하면 あなたがその車に乗ると 너를 돕는 자가 올 것이다. あなたを助ける人が現れると。 근데 화가 났어요. しかし頭に来ちゃったんです。 또 준다고요? またくださると。 그래서 성전문을 열고 들어갔습니다. 聖殿の門を開けて入っていきましたら、 가방을 놓고 앉았는데 カバン置いて座ったとこ 누가 ろ 툭툭툭 두드려요. 誰かがノックされた。 그래서 열어줬습니다. と開けてあげたら、 그랬더니 제가 아는 이 집사가 찾아왔습니다.
知り合いだったリーシチェという人が訪ねてきています。 3일 전서부터 3日前から 주님이 찾아가셔서 主が訪ねて行かれ 마음을 두드리기 시작했답니다. 心を打たれたそうですね。 아, 그 이진희 목사 돈 좀 줘라. ああ、イージニ牧師に金をあげなさいと。 너 없습니다. いや、金ありません。 그게 또 찾아왔어요. また訪ねてきました。 그러니까 그때도 없어요 했어요. まだないと言いました。 3일째 또 찾아왔어요. 3日目にまだ訪ねてきたんです。 그랬더니 대출이라도 해와라. そしたら主が借り出してもいいから借りなさいと。 그리고 신문지에 300을 싸갖고 왔습니다. だから新聞紙に300万を丸めてきたんです。 내놓으면서 우는 거예요. それを持ち出しながら笑っていました。 하나님은 그렇게 일하십니다. 主はそう働かれたんです。 할렐루야. ハレルヤ。 그렇게 함께 동행하면서 そのように主と共に歩きながら 이제 두 번째 미션이 또 왔습니다. 2番目のミッションが与えられたんです。 이제 이번에는 강원도 원주로 올라가라. 今度は강원도の원주というところへ登っていけと言われた。 근데 원주가 제 고향입니다. 원주というところは私のふるさとでもあります。 예수님도 고향에서 대우를 받지 못했습니다. イエス様もふるさとでは、喜ばれませんでしたね。 가기 싫었어요. 私もだから行きたくなかったんですが、 하나님은 계속 말씀하세요. 主はしきりに言われた。 못 가요. いや、行けません。 강대상에서 물었어요. 説教台の前で泣いたんです。 근데 주님의 말씀을 거역할 수가 없어요. しかし主の御言葉には逆らえなかったんです。 그래서 대구에서 원주까지 일주일에 한 번 정도 예배를 드렸습니다. ですから대구から원주まで行って週1回ぐらい礼拝を捧げたんです。 근데 그 약속한 날짜가 딱 예배가 5일 남았습니다. 約束されたその礼拝の、日が5日残っていた時、 저는 주님을 신뢰합니다. 私は主を信頼しますと。 또 주님이 일하실 것을 믿습니다. また主が働いてくださることを信じますと。 또 역사하실 걸 믿습니다. また働いてくださることを信じますと。 그랬더니 한 또 집사님을 만났습니다. と祈ったらある一人の執事にまた出会った。 기도 가운데 祈りの中で 주님께서 그 가정의 문제를 해결해 주셨어요. 主がその家庭問題解決をしてくださった。 물질 문제를 해결해 주셨어요. 物質の問題を解決してくださったんです。 그래서 11조를 500만 원 싸갖고 왔습니다. ですからその人が10分の1を500万を持ってきたんです。 축복 기도했습니다. 祝祷しました。 그것이 씨앗이 돼서 それが種となりまして 4천만 원짜리 전세를 얻었습니다. 4000万ウォンのその貸し出しの聖殿を借りました。 그래서 기도를 했습니다. 다시 주님께 기도를 했습니다. それでまた神様に祈ったんです。 주님 왜 이 도시에 보냈습니까? 主よ、なんでこの都市に私を使わしたんですか？ 교회도 많고 教会も多くあり 십자가도 많은데 十字架も多いのに 기도하는 자들이 없다. 祈る者がいない。 그리고 성전문은 굳게 닫혀 있다. そして聖殿の門は固く閉じられている。 네가 그러니까 그들을 모아라. あんたが彼らを集めなさい。 그리고 매일 기도하라. そして毎日祈りなさい。 그래서 저는 그 말씀에 즉시 순종했습니다. ですから私はその言葉に従いました。 현수막을 걸었습니다. それでプランカードを掲げまして 매일 8시 기도해. 毎日8時間 8시 기도해. 毎日8時に祈祷会 사람들이 몰리기 시작을 했습니다. 人々が集まり始めたんです。 주님의 음성이 다시 왔습니다. 主の御声が再びありまして 네가 이 성전을 다 채우면 あなたがこの聖殿を全部満た 내가 した 너에게 ら 땅을 주리라. 私があなたに土地を与える。 1년 6개월 동안에 1年6ヶ月の間に 이 성전에서 잤습니다. この聖殿で寝泊まりしたんです。 같이 기도의 동역자들은 共に祈りの登録者たちが 이 성전에 자리를 깔고 같이 잤습니다. 同じく聖殿の床に寝泊まりをしていました。 이제 공동체가 시작됐습니다. 共同体が始まったんです。 병원에서 버려진 자, 病院から見捨てられた人、 가정이 파괴된 자, 家庭が破壊された人、 빚진 자, 借金を負った人、 카지노에서 쫓겨난 자, カジノから追い出された人、 뭐 이런 자 저런 자 ああいう人、こういう人、いろんな人 모였습니다. が集まってきた。 서로가 위로하고 お互いに慰め合い、
그리스도 안에서 キリストの中で 함께 기도하고 예배하고 共に祈り礼拝したんです。 한 가족이 됐습니다. そして一つの家族になっていきました。 근데 1년 6개월 만에 1年と6ヶ月ぶりに 하나님의 음성이 다시 왔습니다. 御声が再びあったんです。 건축하라. 建築しろ。 믿음이 왔습니다. 信仰も与えられました。 아, 할렐루야, 감사합니다. ハレルヤ、感謝します。 그때 재정은 또 하나도 없었습니다. 当時のまだ現金財政は何もなかった。 근데 하나님 말씀이 믿어졌어요. しかし主の言葉が信頼できたんです。 왜냐면 지금까지 많이 주님이 이렇게 체험을 했으니까. なぜかというと今までも主が満たすことをたくさん体験してきましたから。 주님의 말씀에 신뢰가 갔어요. 主の言葉に信頼ができたんです。 여리고를 돌았습니다. エリコの城壁周りをしました。 근데 하나님은 그 기도를 받으시고 사건을 만듭니다. また主がその祈りを聞いて뭘 만들었어요? 사건. 환경.主がその祈りを聞いてまた環境づくりをしてくださったんです。 우리가 5층 건물에 있습니다. 5階建ての建物ですが、 그런데 건물주가 부도가 나게 생겼습니다. 建物のオーナーが不当たりを足しそうになりまして、 그래서 이기가 기회라고 これが機会だと 하나님 앞에 기도했습니다. 主に祈りました。 하나님 여기가 맞습니까? 神よ、ここは間違いないんですか？ 맞다는 거야. 間違いない。 아멘. 하나님 감사합니다. 그게 믿어졌습니다. それが信じられたんです。 그걸 놓고 기도했습니다. そのために祈りました。 기적이 일어나기 시작을 했습니다. 奇跡が起き始めたんです。 그동안 기도를 받고 돌아간 자들이 있습니다. 기도를 받고 회복해서 돌아간 자들. また私の祈りによって回復されて帰った人がいます。 그런 자들이 헌금을 하기 시작을 했습니다. 病気から回復された人々がまた献金をし始めたんです。 그래서 100일 안에 기적이 일어났습니다. それで100日のうちに奇跡が起きたんです。 6억짜리를 건물을 인수했습니다. 6億ウォン分の建物を引き受けたんです。 아멘. 할렐루야. ハレルヤ。 기적이 일어나서 펄펄 뛰고 좋을 것 같았습니다. 奇跡が起きたから喜び踊れると思ったんですが、 근데 힘이 싹 빠져서 엎드려졌습니다. 力が全然抜けてしまいまして倒れました。 그래도 다시 또 기도하고 힘을 냈습니다. また祈りに祈って元気をもらいました。 부흥이 됐습니다. リバイバルが始まったんです。 그래서 한 100명 정도 성도가 생겼습니다. 100名くらいの信者が集まったんです。 그래서 여기서 이렇게 행복하게 살아야지. だとすればここで幸せに生きようと思ったんです。 근데 하나님의 음성이 또 し 들렸습니다. かし御声が再び聞けました。 여기를 떠나라. ここを離れなさい。 어디를 갑니까? どこへ行きますか？ 인천으로 가라. インチョンに行きなさい。 거기 가면 목회자들이 다 넘어져 있다. そこに行けば牧会者たちがみんな倒れている。 그들을 다시 가서 일으켜라. 彼らを立ち上がらしなさい。 못 가요. 行けません。 1년을 버텼어요. と言いながら1年頑張りました。 근데 주님을 이길 수 없잖아요. しかし主には勝てないもんです。 제가 안 가는 만큼 교인 수가 빠져나가기 시작을 했습니다. 私が従わない限り信者たちが離れていきました。 그래서 1년 만에 손을 들었습니다. 1年ぶりに降参したんです。 가겠습니다. 行きます。 돈 주세요. しかし金ください。 1,000만 원을 줬어요. 1000万ウォンが来ました。 그걸 갖고 다시 인천으로 올라갔습니다. それを持ってまたインチョンに行ったんです。 근데 정확하게 하나님께서 그 예비해 놓은 빈 성전으로 인도했습니다. 正確に空いていた礼拝堂に導かれたんです。 200평 되는 그 성전으로 인도했습니다. 200丁ある聖殿に導かれたんです。 그래서 1,000만 원을 갖고 계약을 했습니다. 1000万を持って契約をしたんです。 다시 100일 만에 1억이라는 하나님의 그 축복을 해주셔서 리모델링을 다 했습니다. それから100日の間に1億ウォンを主がくださったので、リモデリング、日本語でリフォームをしたんです。 그래서 200평을 단 혼자 개척을 했습니다. それで200丁を一人で開拓したことになります。 근데 그것이 하나님 뜻이기에 それが見心だったので、 채워줄 걸 믿어줬어요. 満たされることを信じていたんです。 그때부터 제가 하나님께 지혜를 구했어요. その時から私は神様に知恵を求めて祈ったんです。 제가 어떻게 할까요? 私はどうすればいいですか？ 그래서 밥을 맛있게 했어요. ご飯を美味しく作ったんです。 주위 사람들을 초대했어요. 周りの人を招いたんです。 계속했어요. それを継続したんです。 1년 한 달 했습니다. 한 달.
1ヶ月続けました。 그랬더니 그 먹던 사람들이 제가 무엇을 도와드릴까요? そして私に招かれて食べていた人々が後から何を助けてあげればいいですかと言ってきました。 주일날 앉아만 계세요. 主の日に来て座ってだけいてください。 그러니까 술 취한자, 술 주전뱅이, 酔っ払いの人や 뭐 하여튼 여러 종류 사람들이 와서 い 앉았습니다. ろんな部類の人々が来て座ってくれました。 그래서 저는 신이 났어요. 私は本当に有頂天でした。 근데 하나님은 그 믿음을 보셨어요. 主がその私の信仰を見てくださったんです。 이제 정상적인 사람을 보내주기 시작을 했습니다. それからはまともな人たちをまた送ってきたんです。 사명자들을 보내줬습니다. 使命のある人々を送ってくださったんです。 그래서 사명자들을 이제 세우는 일을 했습니다. で、使命のある人をしもべに立ってる仕事を始めたんです。 그래서 영적으로 기도하며 で、霊的に祈りながら 또 진리의 말씀으로 그들을 가르쳤습니다. 真理の言葉を教えたんです。 그래서 제자들을 키우기 시작을 했습니다. 弟子作りを始めたんですね。 그들이 이제 동역자가 됐습니다. 彼らが登録者となってくれたんです。 그렇게 3년이 지났습니다. それが3年が経ちまして、 서울로 올라가라. またソウルへ行けと言われたんです。 그런데 힘이 없었습니다. しかし力はありませんでした。 다시 주저앉았습니다. まだ座り込んだんですが、 다시 3년이 흘렀습니다. 再び3年が経ちました。 그랬더니 주님은 주님의 뜻을 변개치 않고 다시 수원으로 명령하셨습니다. しかし主はまた御心を変えられず、再びスオンへ行けと言いました。 그 수원에 제자 목사가 사역을 했는데 スオンに私の弟子の牧師が牧会していましたが、 홈리스 사역. ホームレスのミニストリーです。 근데 몸에 병이 왔어요. その人に病気が訪れた。 그러니까 이 영혼들 교회를 인수할 사람이 없었습니다. 교회 영혼들을 인수할 사람이 없었어요. ですから病気にかかったから死んだたちを責任取ってくれる人がいなかったんです。 그래서 제가 기도하는 가운데 私が祈っている最中に 하나님 네가 가라. 主があんたが行きなさい。 아멘. アーメンと 그래서 그곳에 또 갔습니다. またスオンに行きました。 하나님 또 돈을 주세요. また神を金をください。 돈을 또 하나님이 계약금을 또 주셨습니다. 神様がまた契約金をくださったんです。 그래서 하나님이 또 역사하셔서 성전을 들어갔습니다. また神がそう働かれたから聖殿に入りました。 그래서 처음에는 27명이었었습니다. 初めは27名が来たんですが、 그런데 성전에 첫날 딱 올라갔는데 聖殿に初めて行った日に 어디에 맞춰서 어떻게 설교를 할까? 信者たちにどちらに合わせて説教すればいいのか 주님의 음성이 들렸습니다. と思ったら主の御声が聞こえまして、 겉을 보지 마라. 会見を見るな、 외모를 보지 마라. 見た目で判断するな、 나는 영을 보느니라. 私は霊魂を見てるんだ。 그래서 영을 보고 이제 그 설교를 하기 시작을 했습니다. ですから霊魂に向けて説教し始めたんです。 그래서 저희는 살아있는 뜨거운 그 찬양 예배와 살아있는 그 뜨거운 영적 설교와 마치 부흥회를 하는 식으로 이제 예배를 하기 시작을 했습니다. ですから生きてる熱い賛美と熱い説教としてリバイバル聖火のような礼拝の仕方をとったんです。 그들의 영을 깨우기 시작을 했습니다. 彼らの霊を砕き始めたんです。 잠자는 영을 깨우기 시작했습니다. 眠っている霊を起こし始めたんです。 그래서 이제 그들을 어린아이 키우듯이 젖을 먹였습니다. 彼らをまるで幼子を育てるかのように乳を飲ましたんです。 손짓 발짓 다 가면서 마치 드라마 보듯이 설교를 했습니다. 身振り手振り使いながらまるでドラマを見させるかのように説教したんです。 그러니까 그들의 시선이 이제 앞으로 향하기 시작을 했습니다. 彼らの資産が説教台に向かってきました。 귀가 열려서 듣기 시작을 했습니다. 耳が開いて説教を聞き始めたんです。 이제 손을 들기 시작을 했습니다. 手を挙げたりしました。 박수를 치기 시작을 拍 했습니다. 手もするようになったんです。 그래서 입술에 선포를 합니다. 할렐루야. そして唇にハレルヤを宣言します。 그래서 우리는 인사가 할렐루야입니다. ですからうちの教会は挨拶がハレルヤです。 오른손을 들고 할렐루야. うちと一緒ですよ。右手を挙げてハレルヤです。 할렐루야. 그렇게 한날 한날 그분들을 깨우기 시작을 했습니다. そうして一日一日彼らの霊魂を 내가 어디서 왔으며
自分がどこから来まして 나는 누군가? 自分は何者なのか 나의 정체성을 깨우기 自分の 시작했습니다. 正体性は何であるかを 나는 지금 어디로 가고 있나? そして今どこに向かっているのか 이것이 끝이 아니라는 걸 깨우치기 시작했습니다. 여기가 끝이가 아니라는 걸. 今ここが終わりじゃないということを悟り始めた 천국을 소개하기 시작을 했습니다. 天の御国を紹介し始めたんです 소망 없는 인생들에게 소망을 주기 시작을 했습니다. 望みのない人生に望みを持たし始めたんです 당신은 당신 인생 포기했는지 몰라도 あなたは自分の人生諦めかけているかもしれませんが 하나님은 당신 인생 포기하지 않았다. 神はあなたの人生諦めておりませんと 지금서부터 시작이다. 今から出発だ 한번 해보자. やってみようじゃありませんか 그들을 깨우기 시작을 했습니다. 彼らを起こし始めたんです 일어나기 시작을 했습니다. 彼らは起き始めたんです 다시 청년들이 됐습니다. 再び青年に戻りました 우리는 평균 나이가 70입니다. うちの教会は平均年齢が70歳ですが 그런데도 다 처녀 총각으로 し 보입니다. かしみんな、少年少女のように見えます 그런데 이분들의 이제 신앙 고백이 입에서 흘러나오기 시작을 했습니다. 信者たちの口から信仰の告白が流れて始める 목사님, 牧師 교회에 올 시간만 되면 이 가슴이 뛴다는 거, 심장이 뛴다는 거예요. 教会に来る時間になったら胸がドキドキし始めます 이 발이 저절로 이 교회를 향해서 달려오기 시작을 해요. この足が自然と教会に向かって走り出しますと 이들이 교회 오는 걸 주님 만나는 걸 너무 행복해합니다. 信者たちが教会に来るのをイエス様に会うのをあんまりにも幸せだと思っています 교회에 오면은 저희가 사랑해 줍니다. 教会に来ると私が愛を持って包みます 스킨십을 해줍니다. スキンシップをやります 기도를 해줍니다. 祈ってあげます 맛있는 것을 줍니다. 美味しいものを食べさせます 찬양을 합니다. 賛美を共に捧げます 말씀을 전합니다. 御言葉を伝えます 그래서 하나라는 걸 강조합니다. そして私たちは一つであることを強調します 우린 그리스도 안에서 한 형제요 자매요. 私たちはキリストに結ばれて一つの兄弟姉妹であります 그래서 예수님을 섬기듯 섬깁니다. ですからイエス様に仕えるかのように仕えます 그러니까 서로 영이 통하니까 お互いに霊的に通じ合っているから 그들도 그 목사님이 사랑하는 걸 압니다. 彼らを牧師の愛を感じ始めています 그래서 감사하고 ですから感謝し 이 까만 봉지에 주일날 맛있는 거를 싸갖고 옵니다. 何か袋に美味しいものをぶら下げてくるんですよ主の日には 초콜릿, チョコレートとか 음료수, 飲料 어, 飲み物 뭐 이런 것들을 까만 봉지에 싸갖고 와서 목사님 사랑합니다. 드립니다. こういうものを袋に包んできまして牧師愛してますどうぞ 그럼 저는 무슨 선물보다도 행복합니다. 私はどんなプレゼントよりも嬉しいですよ 내가 무엇을 더 해줄까? 私は何をもっとしてあげることができようかと 이것이 하나님 아버지의 마음이구나. これが主の神様の御心じゃないかと思います 그래서 사역을 하면서 아버지의 마음을 많이 헤아리게 됐습니다. 牧会やりながら主の御心をたくさん見分けることができるようになったんです 그래서 저들이 나의 짐이 십자가가 아니라 彼らが私の重荷である十字架じゃなくて 저들이 은혜고 축복이구나. 彼らが私の祝福だと 그래서 너무 사랑스러운 거예요. ですからあんまりにも愛らしいです 겉으로 보기에는 냄새나고 見た目では匂っていたり 겉으로 보기에는 우글쭈글하고 見た目ではシワばかりであるかもしれません 겉으로 보기엔 낡은 옷을 입었어도 見た目では古びた服を着ているかもしれません 주님의 마음의 눈으로 보니 しかし主の御心に基づいて彼らを見ると 너무나 귀하고 あんまりも尊い存 너무나 在 사랑스럽고 あんまりも愛らしい子供で 오히려 저들 때문에 제가 은혜를 받고 むしろ 치유를 받고 彼らのおかげで私は恵まれ癒され立てられます 제가 오히려 행복자가 됐습니다. 私が彼らのおかげで幸せ者になったんです 할렐루야. ハレルヤ 제가 오늘 약속을 하나 했습니다. 私は今日一つの約束をしました 일본에 가면은 日本に行くと 여기 루즈를 하나씩 사다 준다고. ルーズを一個ずつ買い物しますプレゼントしますと 아름답게 보이라고. 美しく見えるため 입 조심하라고. また唇を慎む口を慎むために 그랬더니 너무 좋아하셨어요. そう言ったら皆が喜ばれました 그래서 반드시 사가야 됩니다. ですから必ず買い物していかないといけません 그래서 주님께서 지금은 그 홈리스 사역을 매일 한 150명 기준으로 저희가 이렇게 예배하고
또 식사를 제공하고 있습니다. ですから今は毎日150名くらい礼拝をし、それからホームレスたちに食べさせています。 우리 봉사자들이 같이 奉仕者たちがみんな一緒に 헌신을 합니다. 献身しています。 사례비 없이 謝礼なく 온전히 온몸을 들여서 まともに身を尽くして 구원하신 은혜가 감사해서 救われた恵みに感謝して 그냥 이 몸을 들여서 この身を捧げて 영혼 구원하는 일에 霊魂を救うどこ 쓰임받는 그 자체가 행복해서 用いられること自体が幸せで 그래서 날마다 그렇게 드려지고 있습니다. 毎日のようにそう捧げています。 그래서 오늘 이곳까지 왔습니다. 結果今日ここに来てます。 그래서 귀한 목사님 만나고 で牧師にも出会い、新牧師にも 또 여러분 이렇게 뵙게 되고 皆さんにもお会いできたんです。 이것이 하나님의 축복인 줄 믿습니다. これが神の祝福であろうと信じます。 아멘. アーメン。 여러분도 皆さんも 하나님 만난 자의 神に出会った人に 그 답을 갖고 その答えを受け 목적과 뜻을 갖고 目的と志を持って 이유를 갖고 理由目的を持って 방향을 잡고 方向を決め 가는 여러분 될 줄 축복합니다. まっすぐ行く人になりますように。 답을 가진 자는 人生の答えが分かる人は 예수 그리스도가 답이 된 자, イエス・キリストが答えとなっている人は 그분이 주인이 된 자, その方が主となっている方は 그분이 길이 된 자, イエス様が道となっている人々は 요동치지 않습니다. 揺れ動きません。 시냇가에 심겨진 나무입니다. 流れのほとりに植えられた木と一緒です。 주님이 이곳에 시냇가를 허락하시고 主がここに流れを許され 여러분 한 나무들을 여기다 심은 줄 믿습니다. 皆さん一人一人という木々をここに植えられたと信じます。 그래서 여기에 심겨져만 있으면 ですからここに植えられてすらいれば 주님께서 시절을 쫓아 가시를 맺고 主が時に応じて実を結ばしておられます。 잎새구가 푸른같이 でその葉っぱが茂るように 365일 365日 건강한 열매를 맺는 健康な実を結ばしてくださり 성령의 사람이 될 줄 믿습니다. 聖霊の満たされる人になりますように。 아멘. アーメン。 아멘. 이것이 하나님 뜻이고 これが主の御心であり 섭리인 줄 믿습니다. 하나님의 뜻인 줄 믿습니다. 神の御心であると信じます。セチリです。 짧은 시간의 만남이지만 短い間の出会いでありますけども 종의 말로 듣지 마시고 しもべの人間のしもべの言葉として聞かないで 주님의 음성을 들으시고 主の御声として聞き分けて 여러분도 이유와 방향과 사는 목적과 뜻을 바로 이제 깨닫고 皆さんも理由と目的と生きる方向を正しく悟り 아브라함에게 주신 창세기 12장 2점 4절 말씀처럼 アブラハムの約束された創世記12章の2節と8節の言葉のように 내가 너를 통하여 私があなたを通して 큰 민족을 이루고 大きな民をなし 내가 너에게 복을 주고 私があなたを祝福する 내가 너에게 이름을 창대케 할 것이고 私があなたを壮大なものにし大きなものにし 너는 복의 근원이 될지어다. あなたは祝福の源となる。 아멘. アーメン。 너를 통하여 あなたを通して 가는 곳마다 至るところで 죽은 자가 살아나는 死んだ者が生かされ 그 놀라운 역사가 있으리라. その驚くべき技が起きると。 그래서 아브라함이 말씀을 쫓아갔습니다. ですからアブラハムが主の御言葉に従って旅立ったんです。 여러분에게 주신 언약의 약속의 말씀을 붙잡으십시오. 皆さんに与えられた神の約束の言葉をつかみ 그 약속의 말씀을 따라가십시오. その約束の言葉に聞き従いなさい。 말씀 붙잡고 직진하십시오. 御言葉に従って直進しなさい。 흔들리고 방황하지 마십시오. 揺れ動かないで 요동하지 마십시오. さまよわないで 목적과 뜻을 반드시 누르고 目的と志をちゃんと持って 엘리베이터 내가 가야 될 층수를 눌러서 올라가듯이 エレベーターは自分が行きたい階数にボタンを押して登っていくように 그럼 반드시 목적에 따라서 그 층에 임할 줄 믿습니다. 皆さんが定めた目的に必ず至ることができます。 천국에 이를 줄 믿습니다. それが天国であることを信じます。 할렐루야 주님께 영광. ハレルヤ、主に栄光で 그 역사가 여러분에게 임할 줄 믿습니다. こういった 이 교회에 임할 줄 働きが 믿습니다. 皆さんにこの教会に 하나님의 恵まれます。 영광이 이 교회에 선포될 줄 믿습니다. 主の栄光がこの教会に 하나님의 큰 역사가 이 교회에 일어날 줄 믿습니다.
神の大きな働きがこの教会にあり 이 ます。 교회를 통하여 복음이 일본 전체에 아버지와 다 흘러갈 줄 믿습니다. この教会として福音が日本全土に広がりますように。 성령의 기름이 흘러갈 줄 믿습니다. 聖霊の油注ぎが広がりますように。 복음의 빛이 비춰질 줄 믿습니다. 福音の光が放たれますように。 반드시 교회가 쓰임 받을 줄 必ずこの教会が用いられます。 목사님이 쓰임 받을 줄 믿습니다. 牧師も用いられます。 여러분이 쓰임 받을 줄 皆さん 믿습니다. も用いられますように。 할렐루야. ハレルヤ。 기도할 것입니다. 祈ります。 저희로 돌아가서 중국 기도할 것입니다. 私は国へ帰っても皆さんのために取りなして祈ります。 이 교회는 この教会は、 보통 만남이 아닙니다. これは尋常な出会いじゃありません。 제가 하나님 앞에 쓰임 받고 私は神に用いられ、 세계 선교회의 世界選挙のために 첫 번째로 쓰임 받은 교회입니다. 初めて用いられた教会がここです。 첫 번째가 중요합니다. 初めてのスタートが大事ですよ。 그래서 저는 중보 기도할 것입니다. ですから私は取りなして祈ります。続けます。 그리고 기회가 되면 불러주시면 다시 それ 오겠습니다. からまた呼ばれたら来ます。 아멘, 아멘, 아멘. 감사합니다. 할렐루야. 감사합니다. 모든 영광 주님께 올립니다. すべての栄光を主に捧げます。 영광 받아 주시옵소서. 栄光を受け取ってください。 주님 감사합니다. 主を感謝いたします。 이 부족한 종이 무엇